విశాఖపట్నం జిల్లా పాడేరు ఏఎస్పీ శశికుమార్ అనుమానాస్పదంగా మృతి చెందారు. బుల్లెట్ తలలోకి దూసుకెళ్లడంతో శశికుమార్ తన ఛాంబర్లోనే మరణించారు. కాల్పుల్లో తీవ్రంగా గాయపడిన ఏఎస్పీని హాస్పిటల్కు తరలిస్తుండగా మార్గ మధ్యలోనే ప్రాణాలు విడిచినట్లు సిబ్బంది తెలిపింది. అయితే శశికుమార్ ఆత్మహత్య చేసుకుని ఉంటారని అధికారులు అనుమానం వ్యక్తం చేస్తున్నారు. 3 నెలల క్రితం పాడేరు ఏఎస్పీగా బాధ్యతలు స్వీకరించిన శశికుమార్ అంతకుముందు కర్నూలు జిల్లా ఆళ్లగడ్డ ఏఎస్పీగా బాధ్యతలు నిర్వహించారు. శశికుమార్ మరణంపై ఉన్నతాధికారులు దర్యాప్తుకు ఆదేశించారు. విశాఖపట్నం జిల్లా పాడేరు ఏఎస్పీ శశికుమార్ అనుమానాస్పదంగా మృతి చెందారు. బుల్లెట్ తలలోకి దూసుకెళ్లడంతో శశికుమార్ తన ఛాంబర్లోనే మరణించారు. కాల్పుల్లో తీవ్రంగా గాయపడిన ఏఎస్పీని హాస్పిటల్కు తరలిస్తుండగా మార్గ మధ్యలోనే ప్రాణాలు విడిచినట్లు తెలుస్తోంది. మరిన్ని డీటెయిల్స్ అందించేందుకు మా రిపోర్టర్ శ్రీరామ్ సిద్ధంగా ఉన్నారు. శ్రీరామ్, చెప్పండి. శశికుమార్ మరణంపై అనుమానాలు వ్యక్తమవుతున్నాయి. ఒకవైపు పోలీసులు చూసుకున్నట్లయితే ఇది మిస్ఫైర్ అని చెప్తున్నారు, ఒక్కో సందర్భంలో ఆత్మహత్యగా కూడా చెప్తున్నారు. దీనికి సంబంధించి మీ దగ్గర ఎటువంటి డీటెయిల్స్ ఉన్నాయి? జోస్న, పాడేరు ఏఎస్పీ శశికుమార్ ఈ రోజు ఉదయం అనుమానాస్పదంగా మృతి చెందారు. ఆయన గదిలోనే తుపాకీ బుల్లెట్ దూసుకుపోవడంతో ఆయన మృతి చెందినట్లుగా నిర్ధారించారు. అయితే ఇది ప్రమాదవశాత్తు తుపాకీ పేలటంతో చనిపోయారా లేకపోతే ఆత్మహత్యకు పాల్పడ్డారనే విషయంలో కొంత సందిగ్ధత కొనసాగుతోంది. ఈ ఘటన గురించి తెలుసుకున్న వెంటనే జిల్లాకు సంబంధించిన ఉన్నతాధికారులు స్థానిక పాడేరు ఐటీడీఏ పీఓ ఘటనాస్థలికి చేరుకున్నారు. ఈ బుల్లెట్ తగలటంతో ఆయన ఘటనా స్థలంలోనే మృత్యువాత పడ్డారు. ఈయన 2012 ఐపీఎస్ బ్యాచ్కి చెందిన వారు. తమిళనాడు సొంత రాష్ట్రం. గతంలో అంటే విశాఖ పాడేరుకు రావడానికి ముందు కర్నూలు ఆళ్లగడ్డ ఏఎస్పీగా పనిచేశారు. అలాగే 3 నెలల క్రితమే బదిలీ పైన ఆయన పాడేరు రావడం జరిగింది. ఆళ్లగడ్డలో ఫ్యాక్టరీని అంతం చేయడంలోనూ అలాగే పాడేరుకు సంబంధించి మావోయిస్టుల కదలికలపైన దృష్టి పెట్టి కీలకంగా వ్యవహరించడంలో కూడా ఆయన పేరుగాంచారు. ఈ కోణంలోనే ఈ రోజు ఉదయం ఆయన అకస్మాత్తుగా ఇలా మృతి చెందడం పట్ల పలు అనుమానాలు అయితే వ్యక్తమవుతున్నాయి. అయితే ఆత్మహత్యకు పాల్పడటానికి కుటుంబ సమస్యలు ఏమీ లేవని కూడా స్థానికంగా ఆయన గురించి తెలిసిన వాళ్ళు చెప్తున్నారు. ఈయనకి ఇంకా వివాహం కూడా కాలేదు. ప్రస్తుతం దీనికి సంబంధించి దర్యాప్తు జరుగుతుంది. ఘటన తుపాకీ శబ్దం విన్న వెంటనే ఆయన గది బయట ఉన్న కానిస్టేబుల్ ఉన్న ఒకటి లోపలికి వెళ్లి చూడగా రక్తపు మడుగులో పడి ఉన్నది. వెంటనే ఆయన పాడేరు ఆసుపత్రికి తరలించారు. అప్పటికే ఆయన మృతి చెందినట్లుగా వైద్యులు నిర్ధారించారు. ప్రస్తుతం ఆయన మృతదేహాన్ని విశాఖ తరలిస్తున్నారు. ఇప్పటికే జిల్లాకు సంబంధించిన ఎస్పీ, కలెక్టర్ కూడా ఘటనా స్థలానికి బయలుదేరి వెళ్ళారు. ఓకే, రైట్ శ్రీరామ్.